بسم الله الرحمن الرحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. އައްސަލާމް ޢަލައިކުމް. މިސްއަކީ މީ ނަޒީރާ މިސް. މިސް މަސައްކަތްކުރަނީ މޭނާ ސްކޫލްގަ. މިއަދު މިއުޅެނީ ގްރޭޑް 6ގެ ތަޖްވީދު ގަޑިއެއް ނަގައިދޭންވެގެން. މިއަދު ތިކުދިން ދަސްކުރާނީ އިދިކޮޅު ސިފަ ލިބިގެންވާ ލާޒިމް ސިފައިގެ ބައިތަކުން. އޭގެ ކުރިން ހިނގާބަލަ ސަކްސެސް ކްރައިޓީރިއާއާ ލާނިން އިންޓެންޝަންއަށް ބަލާލަން. ލާނިން އިންޓެންޝަންއަކީ މީ، އަޅުގަނޑު މިއަދު ދަސްކުރާނީ ޝިއްދާ، ރިޚްވާ، ތަވައްސުޠް، އިސްތިޢުލާ އަދި އިސްތިފާލް މި ސިފަތައް. މީ މިއަދު ދަސްކުރާނެ ބައިތަކަކީ. ދެން މި ފިލާވަޅުގެ ސަކްސެސް ކްރައިޓީރިއާއަކީ އަޅުގަނޑު ކާމިޔާބު ކުއްޖަކަށް ވާނީ ޝިއްދާ، ރިޚްވާ، ތަވައްސުޠް، އިސްތިޢުލާ އަދި އިސްތިފާލް މި ސިފަތައް ދަސްވުމުން. އެހެންވީމާ، ހުރިހާ ކުދިން ވެސް ވާނެ ކާމިޔާބު ކުއްޖަކަށް ވުމަށްޓަކާ މި ސިފަތައް ވަރަށް ރަނގަޅަށް އަޑުއަހާލަން. މިހާރު މިއަދު މި ކިޔަވަނީ ޝިއްދާ، ރިޚްވާ، ތަވައްސުޠް، އިސްތިޢުލާ، އިސްތިފާލް. މި ސިފަތަކުން އަހަރުމެން މިއަދު ދަސްކުރާނީ މި ސިފަތަކުގެ ލުޣަވީ މާނަޔާ، އިޞްޠިލާޙީ މާނަޔާ، އަކުރުތަކާ، ދެން އަދާކުރާނެ ގޮތްތައް. މި ސިފަތައް އަދާކުރާނެ ގޮތްތައް މި ބައިތައް މިއަދު ދަސްކުރާނީ. މި ސިފަތަކަކީ މިއީ ކޮންމެ ސިފައަކަށް ވެސް އިދިކޮޅު ސިފައެއް ލިބިގެން އެބަވޭ. އެހެންމަ މި އިދިކޮޅު ސިފަ، ޝިއްދާގެ އިދިކޮޅު ސިފައަކީ މިއީ ރިޚްވާ. ދެން މި ދެ ސިފައިގެ ދެމެދު ސިފައަކީ މިއީ ތަވައްސުޠް. ދެން އިސްތިޢުލާގެ އިދިކޮޅު ސިފައަކީ މިއީ އިސްތިފާލް. އެހެންމަ ކޮންމެ ސިފައެއްގެ ވެސް އެބައޮތް އިދިކޮޅު ސިފައެއް. އެހެންމަ ހުރިހާ ކުދިން ވެސް ދަސްކުރާއިރުގަ އިދިކޮޅު ސިފަޔާ ދެ ސިފަ ވާނެ ދަސްކުރަން ވަރަށް ރަނގަޅަށް. އެންމެ ފުރަތަމަ އަހަރުމެން ކިޔަވާނީ މިއަދު ޝިއްދާ. ޝިއްދާގެ ލުޣަވީ މާނަ. ޝިއްދާގެ ލުޣަވީ މާނަޔަކީ ބާރުވުން. ޝިއްދާގެ ލުޣަވީ މާނަޔަކީ ބާރުވުން. ޝިއްދާގެ އިޞްޠިލާޙީ މާނަ. ޝިއްދާގެ އިޞްޠިލާޙީ މާނަޔަކީ، އަކުރު އަދާ ކުރުމުގަ މަޚްރަޖުގެ މައްޗަށް ބުރަވެވޭ މިންވަރު ފުރިހަމަވުމުގެ ސަބަބުން އަކުރު އަދާ ކުރުމުގަ އަޑު ހިފެހެއްޓިގެން މިދަނީ، ޝިއްދާގެ އަކުރުތައް އަދާ ކުރާއިރުގަ. އެހެންމަ އަޑު ހިފެހެއްޓިގެން މިދަނީ މި އަކުރުތައް އަދާ ކުރާއިރުގަ. ޝިއްދާގެ އަކުރުތަކަށް ދެން ހިނގާބަލަ ބަލާލަން. އަޅެ އެއްވެސް ކުއްޖަކަށް އެނގޭތަ ޝިއްދާގެ އަކުރުތަކަކީ ކޮބާކަން؟ ޝިއްދާގެ އަކުރުތަކަކީ މިއީ ހަމްޒާ، ޖީމް، ދާލް، ޤާފް، ޠާ، ބާ، ކާފް، ތާ. މި އަށް އަކުރު މިއީ ޝިއްދާގެ އަކުރުތަކަކީ މީ. ތިކުދިންނަށް އިނގޭތަ މި އަކުރުތައް އެއްކޮށްލާފަ ކިޔާލެވޭ ޖުމްލައެއް އިނދެޔޭ؟ ހިނގާބަލަ ބަލާލަން. އެއީ، أجد قط بكت. އަދި އެއްފަހަރު ހިނގާބަލަ ކިޔާލަން އަޅެ މި ލަފްޒު. أجد قط بكت. މީ ޝިއްދާގެ އަކުރުތައް އެއްކޮށްލާ އެއް ލަފްޒަކަށް ކިޔާލެވޭ ގޮތް މީ. ތިކުދިން ވާނެ ވަރަށް ރަނގަޅަށް މި އަކުރުތައް ހަނދާނުގަ ބަހައްޓަން. އެހެން ނޫނިއްޔާ ވާނެ ގޮތަކީ އަކުރު އަދާ ކުރާއިރުގަ އެއްކަލަ އަޑު ހިފެހެއްޓޭ އަކުރުތައް ހަނދާނެއް ނުހުންނާނެ. އިނގޭ؟ އެހެންމަ ހުރިހާ ކުދިން ވެސް ވާނެ ވަރަށް ރަނގަޅަށް ޝިއްދާގެ އަކުރުތައް ހަނދާނުގަ ބަހައްޓަން. ކޮބާ އަދި އެއްފަހަރު ހިނގާބަލަ ކިޔާލަން ޝިއްދާގެ އަކުރުތައް މިއްސާ އެއްކޮށް. ހަމްޒާ. ބަލަ، ތިކުދިން ކިޔާއިރުގަ ވެސް ހަމްޒާ ކިޔާއިރު އަޑު ހިފެހެއްޓޭކަން އެބަ އިނގޭ. ހަމްޒާ، ޖީމް، ދާލް، ޤާފް، ޠާ، ބާ، ކާފް، ތާ. މި އަކުރުތައް ކިޔާއިރުގަ އެބަ އަޑު ހިފެހެއްޓިގެންދޭ. އެހެންވެ މި އަކުރުތަކަށް ޝިއްދާގެ ސިފަ ލިބިގެން މި ދަނީ. ދެން ހިނގާބަލަ ރިޚްވާ އަކީ ކޮބާކަމާ، ރިޚްވާގެ ލުޣަވީ މާނަޔާ، ރިޚްވާގެ އިޞްޠިލާޙީ މާނަޔަކީ ކޮބާކަން ބަލާލަން. ރިޚްވާއަކީ މިއީ ޝިއްދާގެ އިދިކޮޅު ސިފަ. ރަނގަޅު، މިއީ ޝިއްދާގެ އިދިކޮޅު ސިފަ ރިޚްވާއަކީ މިއީ. ރިޚްވާގެ ލުޣަވީ މާނަ. ރިޚްވާގެ ލުޣަވީ މާނަޔަކީ މަޑުމައިތިރިކަމާ ފަސޭހަކަން. ރިޚްވާގެ ލުޣަވީ މާނަޔަކީ މަޑުމައިތިރިކަމާ ފަސޭހަކަން. ދެން ހިނގާ އިޞްޠިލާޙީ މާނަޔަކީ ކޮބައިކަން ބަލާލަން. ރިޚްވާގެ އިޞްޠިލާޙީ މާނަޔަކީ، އަކުރު އަދާކުރުމުގަ މަޚްރަޖުގެ މައްޗަށް ބުރަވެވޭ މިންވަރު ކުޑަވުމުގެ ސަބަބުން އަކުރު އަދާކުރާއިރު އަޑު ދެމިގެން ދިޔުން. ކުރީގަ މިއޮތީ ޝިއްދާގެ އަކުރުތައް އަދާކުރިއިރުގަ މިއޮތީ އަޑު ހިފެހެއްޓިފަ. އެކަމަކު ޝިއްދާގެ އިދިކޮޅު ސިފަ ރިޚްވާގަ އެއާ ހިލާފަށް މިއޮތީ އަކުރު އަދާކުރާއިރު އަޑު ދެމިގެން ގޮއްސަ މިވަނީ. ދެން ހިނގާ ރިޚްވާގެ އަކުރުތައް ބަލާލަން. އަކުރުތަކަކީ ކޮބައިކަން ބަލާލަން. ޝިއްދާގަ މިވަނީ އަށް އަކުރު ގޮއްސަ. ދެން ރިޚްވާގަ މި އަންނަނީ އަލިފް، ސާ. ހަނދާނުގަ ބަހައްޓާނީ އެއްކަލަ އަޑު ދެމިގެން ދާކަން. އަލިފް، ސާ، ހާ، ޚާ، ދާލް، ޒާ، ސީން، ޝީން، ޞާދު، ޟާދު، ޡާ، ޣައިން، ފާ، ހާ، ވާވް، ޔާ. މީ ރިޚްވާގެ އަކުރުތައް. އަދި އެއްފަހަރު ހިނގާބަލަ ރިޚްވާގެ އަކުރުތައް ކިޔާލަން. އަލިފް، ސާ، ހާ، ޚާ، ދާލް، ޒާ، ސީން، ޝީން، ޞާދު، ޟާދު، ޡާ، ޣައިން، ފާ، ހާ، ވާވް، ޔާ. މީ ރިޚްވާގެ އަކުރުތައް. ދެން ހިނގާބަލަ ބަލާލަން ތަވައްސުޠު. ފުރަތަމަ ތަވައްސުޠުގެ ލުޣަވީ މާނަޔަށް ބަލާލާނަން. ތަވައްސުޠުގެ ލުޣަވީ މާނަޔަކީ މެދުމިން. އޭގެ މާނަޔަކީ ޝިއްދާޔާ ރިޚްވާޔާ މި ދެމެދުގެ ސިފަ މީ ތަވައްސުޠަކީ މީ. ޝިއްދާޔާ ރިޚްވާޔާ ދެމެދުގެ ސިފަ މީ ތަވައްސުޠަކީ. ހަމަ ލުޣަވީ މާނަޔަކީ މީ މެދުމިން. ދެން މީގެ އިޞްޠިލާޙީ މާނަޔަށް ބަލާލާ އިރުގަ މި ތަވައްސުޠުގެ އިޞްޠިލާޙީ މާނަޔަކީ އަކުރު އަދާކުރުމުގަ ޝިއްދާގެ އަކުރުތައް ފަދައިން މުޅިން އަޑު ބަންދު ނުވެ، އަދި ރިޚްވާގެ އަކުރުތައް ފަދައިން އަޑު ދެމިގެން ނުދިޔުން. އެ ދެމެދުގެ ހާލަތަކަށް ކިޔުން. ޝިއްދާގެ އަކުރުތަކާ ރިޚްވާގެ އަކުރުތަކާ އެ ދެމެދުގެ ހާލަތަކަށް ކިޔުން މީ ތަވައްސުޠުގެ އިޞްޠިލާޙީ މާނަޔަކީ. ދެން ހިނގާބަލަ ބަލާލަން ތަވައްސުޠުގެ އަކުރުތަކަކީ ކޮބައިކަން. ތަވައްސުޠުގަ މި ވަނީ ފަސް އަކުރު. އެއީ ރާ، މީމް، ނޫން، ޢައިން، ލާމް. ތަވައްސުޠުގަ މި ވަނީ ފަސް އަކުރު. އެއީ ރާ، މީމް، ނޫން، ޢައިން، ލާމް. މި އަކުރުތައް ހަމަ އެއްކޮށްލާފަ އެބައިން ކިޔާލެވޭ ގޮތެއް އެބައިން. ލަމް ނަރަޢަ. މިގޮތަށް އެއްކޮށްލަން ކިޔާލީމަ ދަސްކޮށްލަން ތަންކޮޅެއް ފަސޭހަވާނެ އަކުރުތައް ވަކިވަކިން ދަސްކޮށްލުމަށްވުރެ. ދެން މި ބަލާލަނީ މި ތިން ސިފައިގެ އަކުރުތައް. އެއީ ޝިއްދާ، ތަވައްސުޠު، ރިޚްވާގެ އަކުރުތައް. އެއީ މިސްމެން މިހާރު މިހިރީ މި ތިން ސިފައިގެ އަކުރުތައް އެއް ސްލައިޑަކުން ފެންނަ ގޮތަށް ހަދާލާފަ. މިހެން ހަދާލީމަ އަސްލު ކުދިންނަށް ބަލާލަން ވެސް ވަރަށް ފަސޭހަވާނެ ހުރިހާ އަކުރެއް އެއް ސްލައިޑަކުން ފެންނަން ހުރީމަ. އެންމެ ފުރަތަމަ މި ދައްކާލަނީ މި ތަވައްސުޠުގެ އަކުރުތައް. މި އަކުރުތައް މިހިރީ ނޫކުލައިން. ރާ، މީމް، ނޫން، ޢައިން، ލާމް. ދެން މި ރިޚްވާގެ އަކުރުތައް. ރިޚްވާގެ އަކުރުތައް މި ފެންނަނީ ރަތްކުލައިން. އެއީ އަލިފް، ސާ، ޙާ، ޚާ، ޛާލް، ޒާ، ސީން، ޝީން، ޞާދު، ޟާދު، ޡާ، ޣައިން، ފާ، ހާ، ވާވް، ޔާ. ދެން ރީނދޫ ކުލައިން މި ފެންނަނީ މީ ޝިއްދާގެ އަކުރުތައް. އެއީ ހަމްޒާ، ޖީމް، ދާލް، ޤާފް، ޠާ، ބާ، ކާފް، ތާ. އެހެންމަ ހުރިހާ ކުދިން ވެސް ވާނެ ވަރަށް ރަނގަޅަށް މި އަކުރުތައް ދަސްކޮށްލަން. ދެން މި ބަލާލަނީ ތަވައްސުޠު، ޝިއްދާ އަދި ރިޚްވާގެ އަކުރުތައް އަދާކުރާ ގޮތް. ޝިއްދާޔާ ތަވައްސުޠު އަދި ރިޚްވާގެ އަކުރުތައް އަދާކުރާ ގޮތަށް ދެން މި ބަލާލަނީ. ފޮޓޯއިން އެ ފެންނަނީ ކާފްގެ ކިޔާއިރުގަ މި ސިފަ އިންނަ ގޮތް. ކާފް މީ ޝިއްދާގެ އަކުރެއް. އެހެންމަ ޝިއްދާގެ އަކުރު ކިޔާއިރުގަ އަޑަށް ވެގެން ދާ ގޮތް މި ފެނިގެން މިދަނީ. އަކުރު ކިޔާއިރުގަ އަކުރު ނުކުންނަ ތަނުގަ އަޑު ބަންދުވެފަ މިވަނީ ކާފް ކިޔާއިރުގަ. ދެން ހަމަ އެގޮތަށް ރާ. ރާ މީ ތަވައްސުޠުގެ އަކުރެއް. އެހެންމަ ތަވައްސުޠުގެ އަކުރު އަދާކުރާއިރުގަ ޝިއްދާޔާ ރިޚްވާޔާ ދެމެދުގެ މިންވަރަކަށް މި އަޑު މި ހުންނަނީ. މުޅިން އަޑު ހިނގަ ހިނގައެއްވެސް ނޫން، ހަމަ އެގޮތަށް އަޑު ބަންދުވެފައެއްވެސް ނޫން. މި ހުންނަނީ ތަވައްސުޠުގެ އަކުރުތައް އަދާކުރާއިރުގަ އޮތީ އަކުރު ކިޔާއިރު ވައި މުޅިން ބަންދު ނުވުން، އަދި ވައި ހިނގަ ހިނގާވެސް ނުހުރުން، ވައި މަޑުމަޑުން ނުކުތުން. ދެން ޟާދު. ޟާދު މީ ރިޚްވާގެ އަކުރެއް. ޟާދު ކިޔާއިރުގަ ނޫނީ އަކުރު ކިޔާއިރު އަޑު ބަންދުވުމަކާ ނުލާ ރިޚްވާގެ އަކުރުތައް ބޭރަށް ނިކުތުން. އަޑު ބަންދުވުމަކާ ނުލާ ބޭރަށް ނިކުތުން މިއޮތީ މި ޟާދު ކިޔާއިރު. އެ ރިޚްވާގެ މި ސިފައިގަ މި ބުނަނީ އަކުރު ކިޔާއިރު އަޑު ބަންދުވުމަކާ ނުލާ އަކުރުތައް ބޭރަށް، އަޑު ބޭރަށް ނިކުތުމޭ މި ބުނަނީ. ދެން ހިނގާބަލަ މިސާލު ކިޔާލަން މި ސިފައިގެ. ޝިއްދާ، ރިޚްވާ، ތަވައްސުޠު މި ސިފަތަކުގެ މިސާލު ކިޔާލަން ހިނގާބަލަ. ޝިއްދާ، އެންމެ ފުރަތަމަ ޝިއްދާގެ މިސާލު ކިޔާލާނަން. އަޖް، މަތި ޖީމް މީ ޝިއްދާގެ އަކުރެއް. އަޖް، ޖީމް ކިޔާއިރު މި އަޑު މުޅިން މިދަނީ ބަންދުވެގެން. ލަމަޖްނޫން، ލަމަޖްނޫން، ލަމަޖްނޫން. މަތި ޝިއްދާގެ މިސާލު ހިނގާބަލަ އަދި އެއްފަހަރު ކިޔާލަން ހުރިހާ ކުދިން ވެސް. އަޖް، އަޖް، ލަމަޖްނޫން، ލަމަޖްނޫން. ދެން ތަވައްސުޠުގެ މިސާލު ކިޔާލާނަން. އަރް، ރާ، މަތި ރާ މީ ތަވައްސުޠުގެ އަކުރެއް. އެމަ އަރް، ރާ ކިޔާއިރު މުޅިން ހިނގަ ހިނގައެއްވެސް ނުހުރޭ، ހަމަ އެގޮތަށް އަޑު މުޅިން ބަންދެއްވެސް ނުވޭ. މިސާލަކަށް އަޑު ބަންދުކޮށްލައިފިއްޔާމުން މި ކިޔަނީ އަރް. އެހެންނެއްވެސް ނޫން، ހަމަ އެގޮތަށް އަޑު ހިނގަ ހިނގާ ހުންނަޔޭ މި ބުނަނީ އަރް ކިޔާފަ ރާ މި ދަމާލަނީ. އެހެނެއްވެސް ނޫން. އެ ދެމެދުގެ މިންވަރަކަށް އަރް. ޞަބަރްތުމް، ޞަބަރްތުމް. އަދި އެއްފަހަރު ހިނގާބަލަ ތަވައްސުޠުގެ މިސާލު ކިޔާލަން. އަރް، ޞަބަރްތުމް. ދެން ރިޚްވާގެ މިސާލު ކިޔާލާނަން. އަޟް، އަޑު ދެމިގެން އެދަނީ. ޟާދު މީ ރިޚްވާގެ އަކުރެއް. އަޟް، ފައްޟަލަ. އެމަ އަޑު އެދަނީ، ޟާދުގެ އަޑު އެދަނީ ދެމިގެން. ފައްޟަލަ. އަދި އެއްފަހަރު ރިޚްވާގެ މިސާލު ކިޔާލާނަން. އަޟް، ފައްޟަލަ. ދެން ހިނގާބަލަ މިސްއާ އެއްކޮށް ހުރިހާ ކުދިން މި ތިން ސިފައިގެ މިސާލު ކިޔާލަން. އަޖް. لمجنون. އަރް. صبرتم. އަޟް. فضل. ވަރަށް ރަނގަޅު. ހުރިހާ ކުދިންނަށް ވެސް މިހާރު އެނގިއްޖެ ދޯ؟ ޝިއްދާޔާ، ތަވައްސުތާ، ރިޚްވާގެ މި ތިން ސިފަ އަދާކޮށްލަން ކިޔާލަން. އަދި ތިކުދިން ވާނެ ގޭގަ ވަރަށް ބޮޑަށް ފަރިތަކޮށްލަން މި އަކުރުތަކާ، މި އަކުރުތައް އަދާކުރާނެ ގޮތަށް. މިހާ ހިސާބުން ދެން މި ބަލާލަނީ އިސްތިޢުލާ އަދި އިސްތިފާލަށް. އިސްތިޢުލާގެ މީ ތިންވަނަ ސިފަ، އިސްތިޢުލާ އަދި އިސްތިފާލް. ކުރިން އަހަރުމެން ކިޔަވާފަ ވާނެ ހަމްސް، ޖަހުރު، ދެން މިއަދު މި ކިޔެވީ ޝިއްދަ، ރިޚްވާ، ތަވައްސުތު. ދެން މީ ތިންވަނަ ސިފަ މީ އިސްތިޢުލާ، އިސްތިފާލް. ދެން މި ބަލާލަނީ އިސްތިޢުލާގެ ލުޣަވީ މާނަޔާ، އިސްތިލާހީ މާނަޔަށާ، މި އިސްތިފާލުގެ ލުޣަވީ މާނަޔާ، އިސްތިލާހީ މާނަޔާ. އިސްތިޢުލާގެ ލުޣަވީ މާނަ، އުފުލުން. އިސްތިޢުލާގެ ލުޣަވީ މާނަޔަކީ އުފުލުން. އިސްތިލާހީ މާނަޔަކީ އަކުރު އަދާކުރުމުގަ ދުލުގެ ފަހަތް މަތީ ތައްޔާ ދިމާލަށް އުފުލުން. އަކުރު އަދާކުރާއިރު ދުލުގެ ފަހަތް މަތީ ތައްޔާ ދިމާލަށް އުފުލުން. މީ އިސްތިޢުލާގެ އިސްތިލާހީ މާނަޔަކީ. ދެން އިސްތިފާލުގެ ލުޣަވީ މާނަ އަދި އިސްތިލާހީ މާނަޔަށް ބަލާލާނަން. އިސްތިފާލަކީ މިއީ އިސްތިޢުލާގެ އިދިކޮޅު ސިފަ. އިސްތިފާލަކީ މިއީ އިސްތިޢުލާގެ އިދިކޮޅު ސިފަ. އިސްތިފާލުގެ ލުޣަވީ މާނަޔަކީ ތިރިވުން. އިސްތިޢުލާގެ ލުޣަވީ މާނަޔަކީ އުފުލުން. އިސްތިފާލުގެ ލުޣަވީ މާނަޔަކީ ތިރިވުން. އިސްތިފާލުގެ އިސްތިލާހީ މާނަޔަކީ ދުލުގެ ފަހަތުބައި މަތީ ތައްޔާ ދުރުވުން. މަތީ ތައްޔާ ދުރުވުމޭ މިބުނަނީ، ދުލުގެ ފަހަތުބައި މަތީ ތައްޔާ ދުރުވުން މިއީ އިސްތިފާލުގެ އިސްތިލާހީ މާނަޔަކީ. ދެން މި ބަލާލަނީ އިސްތިޢުލާ އަދި އިސްތިފާލުގެ އަކުރުތަކަށް. އިސްތިޢުލާގެ އަކުރުތަކަކީ ޚާ، ޞާދު، ޟާދު، ޠާ، ޡާ، ޣައިން، ޤާފް. މި ހަތް އަކުރު. އިސްތިޢުލާގެ މީނަ ހަތް އަކުރު މީ. އެހެން ގޮތަކަށް ބުނަންޏާމުން އަބަދުވެސް ބަރުކޮށް ކިޔާ އަކުރުތަކޭވެސް މި އަކުރުތަކަށް ކިޔާނެ. ހަމަ އެގޮތަށް މި އަކުރުތައް އެއްކޮށްލާފަ ހަމަ ކިޔާލާނެ. خص ضغط قذ. خص ضغط قذ. އިސްތިޢުލާގެ ހަތް އަކުރު މީ. ދެން މި ބަލާލަނީ އިސްތިފާލްގެ އަކުރުތައް. ބާކީ ހުރި އަކުރުތައް މީ އިސްތިފާލްގެ އަކުރުތައް. އިސްތިޢުލާގެ މި ހަތް އަކުރު ފިޔަވާ ބާކީ ހުރި އަކުރުތައް މީ. އަލިފް، ބާ، ތާ، ޘާ، ޖީމް، ޙާ، ދާލް، ޛާލް، ރާ، ޒާ، ސީން، ޝީން، ޢައިން، ފާ، ކާފް، ލާމް، މީމް، ނޫން، ވާވް، ހާ، ހަމްޒަ، ޔާ. ބާކީ މީނަ 22 އަކުރު މީ އިސްތިފާލްގެ އަކުރުތައް. އިސްތިޢުލާ އަދި އިސްތިފާލްގެ ތަފާތު. މިއޮތީ މިސާލުގަ މި ފެންނަނީ ޤާފް އަދި ކާފް ކިޔާ ގޮތް. ޤާފް ކިޔާ، ޤާފް މީ އިސްތިޢުލާގެ އަކުރެއް، ކާފް މީ އިސްތިފާލްގެ އަކުރެއް. އެ މިސާލު މި ފެންނަނީ މަތީ ތައްޔާ، ދުލުގެ ފަހަތް މަތީ ތައްޔާ ކައިރިވެފަ އޮއްވާ މި ފެންނަނީ. މީ އިސްތިޢުލާގެ އަކުރުތަކުގަ، އިސްތިފާލްގެ އަކުރުތަކުގަ މިވަނީ ދުލުގެ ފަހަތް މަތީ ތައްޔާ ދުރުގަ މިވަނީ. އެހެންވީމަ މީ ތަފާތަކީ އިސްތިޢުލާ އަދި އިސްތިފާލްގެ. ދެން ހިނގާ އިސްތިޢުލާ އަދި އިސްތިފާލްގެ މިސާލުތަކަށް ބަލާލާ މިސާލުތައް ކިޔާލަން. ހުރިހާ ކުދިން ވެސް ވާނެ މިސްއާ އެއްކޮށް މިސާލުތައް ކިޔާލަން. އިސްތިޢުލާގެ އަކުރެއް ޞާދު މީ. ޞާދު ކިޔާއިރުގަ ދުލުގެ ފަހަތް މަތީ ތައްޔާ ދިމަޔަށް އުފުލިފަ ވާނީ. އެހެމަ ޞާދު ކިޔާނީ ބާރުކޮށް. މިސާލަކަށް، އަސް، އިސް، އުސް. ހަމަ ޞާދު އެ ބަރު ސިފަ ހިމެނެން ވާނެ. އެ ނޫނިޔާމުން ޞާދުގެ ބަރު ސިފަ ނެތިއްޔާމަކުން އެއީ ބަރުކޮށެއް ނުއެއް ކިޔޭނެ. އެހެމަ ޞާދުގަ ބަރު ސިފަ ނެތިއްޔާ ޞާދު ބަދަލުވެދާނެ އެހެން އަކުރަކަށް ވެސް. އެހެމަ ޞާދުގަ ބަރު ސިފަ ހުރުން ލާޒިމް ވާނެ. އިނގޭ؟ އަސް، އިސް، އުސް. ބަރު ކުރުމަށްޓަކާ ދުލުގެ ފަހަތް މި އުފުލާލަނީ. އެހެން ކިޔާއިރު މުޅި އަނގަ ފުރިގެން މިދަނީ. ވާޞިބާ، ވާޞިބާ. މީ އިސްތިޢުލާގެ މިސާލު. ދެން ހިނގާ އިސްތިފާލްގެ މިސާލުތައް ކިޔާލަން. ފާ. ފާ މީ އިސްތިފާލްގެ އަކުރެއް. ލުއިކޮށް ކިޔާ، އަބަދުވެސް ލުއިކޮށް ކިޔާ އަކުރެއް. އެހެމަ ފާ ކިޔާއިރުގަ އަފް، އެއްވެސް ކަހަލަ ބަރުކަމެއް ނެތް. ވަރަށް ފަސޭހައިން ލުއި ލުއިކޮށް މި ކިޔާލެވެނީ. އަފް، އިފް، އުފް، ތަފްތައު. ހިނގާބަލަ އަދި އެއްފަހަރު ހުރިހާ ކުދިން ވެސް މިސްއާ އެއްކޮށް އިސްތިޢުލާ އަދި އިސްތިފާލްގެ މިސާލުތައް ކިޔާލަން. ވަރަށް ފަރުވާތެރިކަމާ އެއްކޮށް ކިޔާލަން ވާނެ. އިސްތިޢުލާގެ އަކުރު ކިޔާއިރުގަ ބަރުކޮށް ކިޔަން ހަނދާން ކުރަން ވާނެ. އިސްތިފާލްގެ އަކުރުތައް ކިޔާއިރު ލުއިކޮށް ކިޔަން ހަނދާން ކުރަން ވާނެ. އަސް، އިސް، އުސް، ވާޞިބާ، އަފް، އިފް، އުފް، ތަފްތައު. ވަރަށް ރަނގަޅު. ހުރިހާ ކުދިން ވެސް ވަރަށް ރީތިކޮށް ކިޔާލައިފިން. ހަމަ އެގޮތަށް އިސްތިޢުލާގެ ސިފަ ދީގެން އިސްތިޢުލާގެ މިސާލު ކިޔާލައިފިން. އިސްތިފާލްގެ ސިފަ ދީގެން އިސްތިފާލްގެ ސިފަ ކިޔާލައިފިން. ވަރަށް ރަނގަޅު. ހުރިހާ ކުދިން ވެސް ހަނދާން ކުރަން ވާނެ ކުރީގަ ކިޔެވި ސިފަތަކާ ހަމަ އެގޮތަށް އިސްތިޢުލާ އަދި އިސްތިފާލްގެ މި ސިފަތައް ހަނދާނުގަ ބަހައްޓަން ދަސްކުރަން. އިނގޭ؟ ގޭގަ ވާނެ ވަރަށް ރަނގަޅަށް އަކުރުތައް ކިޔާލަން، ފަރިތަކޮށްލަން ކިޔާލަން. ހަމަ އެގޮތަށް މި އަކުރުތައް ކޮންމެ ފަހަރަކު ކިޔަވާއިރުގަ ވެސް މި ސިފަތައް ދީގެން ކިޔަވަން ހަނދާނުގަ ބަހައްޓަން ވާނެ. އިނގޭ؟ އެހެމަ މިސް ތިކުދިންނަށް ސުވާލެއް ކޮށްލާނަން އިނގޭ. ވަރަށް ރަނގަޅަށް ދެންމެގަ ކިޔެވި އެއްޗެއް ހަނދާނުގަ ބަހައްޓަން ވާނެ. މިސް ސުވާލު ކޮށްލީމަ ހުރިހާ ކުދިން ވެސް ވާނެ ޖަވާބު ދެވޭތޯ މަސައްކަތް ކުރަން. ކޮބާ ޖަވާބު ދޭން ތައްޔާރުތަ؟ ކޮން ކުދިންނެއް ތައްޔާރުވެގެން މިތިބީ؟ އާ، ވަރަށް ރަނގަޅު. ހުރިހާ ކުދިން ވެސް މިތިބީ ހަމަ ޖަވާބު ދޭ ހިތުން ދޯ؟ ފުރަތަމަ ސުވާލަކީ، ޝިއްދާގެ އިދިކޮޅު ސިފަޔަކީ ކޮބާ؟ އަޅެ ވިސްނާލާފަ ހުރިހާ ކުދިން ވެސް ވާނެ ޖަވާބު ދޭން. ދެންމެގަ ކިޔާފި މި ވާހަކަތައް. ޝިއްދާގެ އިދިކޮޅު ސިފަޔަކީ ކޮބާ؟ ރަނގަޅު. ޝިއްދާގެ އިދިކޮޅު ސިފަޔަކީ ރަޚާވާ. ވަރަށް ރަނގަޅު. އިނގޭ ހުރިހާ ކުދިންނަށް ވެސް އެނގިއްޖެ ދޯ ޝިއްދާގެ އިދިކޮޅު ސިފަޔަކީ ރިޚްވާކަން. އެހެން ސުވާލެއް ކޮށްލާނަން. އިސްތިޢުލާގެ ލުޣަވީ މާނަޔަކީ ކޮބާ؟ ވަރަށް ވިސްނާފަ ޖަވާބު ދެއްޗޭ. އިސްތިޢުލާގެ ލުޣަވީ މާނަޔަކީ ކޮބާ؟ ބަރާބަރު. އުފުލުން. އިސްތިޢުލާގެ ލުޣަވީ މާނަޔަކީ އުފުލުން. ވަރަށް ރަނގަޅު. އިނގޭ މި ސުވާލުގެ ޖަވާބު ވެސް ތިކުދިން ދީފިން. އެހެންމަ މިސް އަނެއްކާވެސް އިތުރު ސުވާލެއް ކޮށްލާނަން. ތަވައްސުޠުގެ އަކުރުތަކަކީ ކޮބާ؟ އެބަހުރިތަ ހަނދާން އަކުރުތައް؟ ތަވައްސުޠުގެ އަކުރުތަކަކީ ކޮބާ؟ ރަނގަޅު. ރާ، މީމް، ނޫން، ޢައިން، ލާމް. މީ ތަވައްސުޠުގެ އަކުރުތައް. މި އަކުރުތައް އެއްކޮށްލާފަ ވެސް ކިޔާލެވޭނެ ދޯ؟ ލަމް ނަރަޢަ. އެގޮތަށް ދަސްކޮށްލީމަ މާ ފަސޭހައިން ހަނދާނުގަ ހުންނާނެ. އެހެމަ އަނެއްކާސް އިތުރު ސުވާލެއް ކޮށްލާނަން. އިސްތިފާލްގެ އަކުރުތަކަކީ ކޮބާ؟ އިސްތިފާލްގެ އަކުރުތައް ވަރަށް ބައިވަރު. އަޅެ ހަނދާނުގަ ހުރީ ކޮން ކުދިންނެއް؟ އިސްތިފާލްގެ އަކުރުތަކަކީ ބަރާބަރު. އަލިފް، ބާ، ތާ، ސާ، ޖީމް، ހާ، ދާލް، ޛާލް، ރާ، ޒާ، ސީން، ޝީން، ޢައިން، ފާ، ކާފް، ލާމް، މީމް، ނޫން، ވާވް، ހާ، ހަމްޒާ، ޔާ. ރަނގަޅު. މި 22 އަކުރު މިއީ އިސްތިފާލްގެ އަކުރުތައް. ތިކުދިން ވާނެ ވަރަށް ރަނގަޅަށް މި އަކުރުތައް ދަސްކޮށްލަން. އިނގޭ؟ އެހެމަ މިސް އުއްމީދު ކުރަން މިއަދު މިސް މި ކިޔަވައިދިން ސިފަތައް ތިކުދިން ހަނދާނުގަ ހުންނާނެ ކަމަށް. އެހެމަ މިހާ ހިސާބުން މިސް ތިކުދިންނާ ވަކިވެލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ކުދިން ވެސް އަޑުއެހީތީ. ވައްސަލާމް ޢަލައިކުމް.